you got to be very careful what you hear. అందుకే మనం వింటున్న వాటిలో చాలా జాగ్రత్తగా ఉండాలి. And what you see with your eyes. కళ్ళతో చూసే వాటిలో కూడా జాగ్రత్తగా ఉండాలి. Communication comes through the ear gate and the eye gate and sometimes even the feeling gate. కొన్ని సార్లు ఈ స్పర్శ అనేది చాలా సార్లు మన చెవి ద్వారా కంటి ద్వారా జరుగుతుంది. కొన్ని సార్లు స్పర్శ ద్వారా కూడా జరుగుతుంది. The Lord Jesus said, యేసుక్రీస్తు అన్నాడు, take heed what you hear. మీరు వింటున్న వాటిని కనిపెట్టి ఉండండి అన్నాడు. Because there are things that you hear that are not constructive and conducive to help you grow in your faith. నీ విశ్వాసములను ఎదగడానికి బలపరచడానికి సహాయం చేసే మాటలుగా కొన్ని ఉండకపోవచ్చు. Is the opposite of faith. ఈ భయము అనేది పిరిగితనము విశ్వాసానికి వ్యతిరేకమైనది. Now when we say that you need to understand why we are saying that it is the opposite of faith. మన విశ్వాసానికి ఎందుకు వ్యతిరేకమైనది అనే మాటను కూడా మనం ఇక్కడ చూడవచ్చును. Because generally speaking, the opposite of faith would be unbelief. సాధారణంగా మాట్లాడితే విశ్వాసానికి వ్యతిరేకమైనది అవిశ్వాసం అని చెప్పడం జరుగుతుంది. But we're saying that the opposite of faith is fear. కానీ ఈ విశ్వాసానికి వ్యతిరేకమైనది భయం గాని పిరికితనం గాని అనవచ్చును. Now I'm going to explain that and I want you to listen very carefully. వివరిస్తాను, చాలా జాగ్రత్తగా వినండి. To look at the similarities between faith and fear in how they operate. అవిశ్వాసము తర్వాత పిరిగితనము ఎలా పని చేస్తాయో ఆ పోలికలను చూడండి ఒకసారి. Faith is of the spirit. విశ్వాసము ఆత్మ సంబంధమైనది. And fear is also of the spirit. ఆ పిరిగితనము కూడా ఆత్మ సంబంధమైనది. The spirit of fear in 2 Timothy 1:7, right? ఈ మనము 7వ వచనంలో చూస్తున్నాం, పిరిగితనము అనే మాట కనబడుతుంది. Now what is faith? ఈ విశ్వాసం అంటే ఏంటి మరి? Faith is a practical expression of what you believe. మనము నమ్మే దాన్ని క్రియాత్మకంగా వ్యక్తీకరించడమే విశ్వాసం అయి ఉన్నది. Faith is a practical expression of what you believe and it causes what you believe to manifest. మనము ఏదైతే నమ్ముతున్నామో దాన్ని క్రియాత్మకంగా వ్యక్తీకరించడమే విశ్వాసం. మనము నమ్మేది అది జరగడం నెరవేరడం కూడా జరుగుతుంది. Listen to this carefully. Faith is one practical expression of what you believe. మొట్టమొదటిగా విశ్వాసం అంటే మనం నమ్మేదాన్ని క్రియాత్మకంగా వ్యక్తీకరించడము. And so when it's practically expressed, నువ్వు క్రియగా దాన్ని వ్యక్తీకరించినప్పుడు, it causes what you believe to manifest. నువ్వు నమ్మేది నెరవేర్చబడేలా విశ్వాసం చేస్తుంది అప్పుడు నీకు. It is also a force. అలాగే ఇది ఒక శక్తిగా ఉంటుంది. That attracts what you believe. నువ్వు నమ్మే దానిని ఆకర్షించే శక్తిగా ఉంటుంది. So faith is a force that attracts what you believe. కాబట్టి నువ్వు నమ్మే దానిని ఆకర్షించే శక్తియే విశ్వాసము అవుతుంది. Now with that, let's go to Job chapter 3. యోబు ఒకసారి 3వ అధ్యాయం తెచ్చుకుందాం. Okay, let's go to Job chapter 1. మొదటి అధ్యాయం, యోబు మొదటి అధ్యాయము. Verse 1. There was a man in the land of Uz, or Uz, whose name was Job. And the man was perfect and upright, and one that feared God and eschewed evil. Uzu deshamandu Yobu anu oka manushudu undenu. Atadu yadartha vartanudunu, nyayavantudunu nai devuni yandu bhayabhaktulu kaligi, chedutanamunu visarjinchina vadu. Job feared God. యోబు దేవుని యందు భయభక్తులు కలిగి ఉన్నాడు. And he hated evil. చెడుతనమును విసర్జించాడు. Now right in the beginning let me tell you. ఒక మాట చెప్తున్నాను చూడండి ఆరంభం. We're not talking about the fear of God this morning. మనం దేవుని భయభక్తుల గురించి నేర్చుకోవటం లేదు. Fear of God is a very positive force. దేవుని యందు భయభక్తులు అనుకూలమైన విషయం అవుతుంది. We're talking about the negative force of the spirit of fear. ఈ దానికి వ్యతిరేకంగా ఉండేటటువంటి ఒక ఆత్మ, పిరికితనం అనే ఆత్మ గురించి మాట్లాడుకుంటున్నాం. So the fear of God
and the fear or the spirit of fear are not the same. Pirikitanamgala aatma alage devunyandu bhayabaktulu anevi rendu okati kaavu. This man Job feared God. Ee Yobu devunyandu bhayabaktulu. He hated evil. Chedutanundu visaru. And he lived a life where God was bragging about him in heaven. పరలోకములో దేవుడు తన గురించి గొప్ప చెప్పుకునే రీతిగా తను జీవించాడు. While he lived on the earth. ఈ భూమిపైన తను జీవించినప్పుడు the Bible tells us that he also lived with another fear. బైబిల్ బోధిస్తుంది ఆయన మరో భయములో కూడా జీవించాడు. If you read those chapters, the early chapters of Job. ఆరంభములో కొన్ని అధ్యాయాలు మనం చదివితే you will find that he was offering sacrifices every day. ప్రతిరోజు తాను దేవునికి బలులను అర్పిస్తున్నాడు. Because he feared that that his children might have done something wrong. తన పిల్లలు ఏమైనా చెడుతనం కీడు చేశారేమో అని భయపడి చేస్తుండేవాడు. Out of fear that some evil may visit the kids. ఈ భయములో నుండి పిల్లలకు ఏమైనా కీడు జరుగుదేమో అని భయములో చేస్తుండేవాడు. He was offering sacrifices. తన బలులను అర్పిస్తుండేవాడు దేవునికి. Watch this. గమనించండి. His sacrifice was being offered. ఆయన బలి ఇవ్వబడినది. Out of a heart that was motivated with fear, not faith. ఈ విశ్వాసంతో కాదు పిరికితనం గల హృదయములో నుండి ఇవ్వబడిన బలి అది. All right, but when you work with God, నువ్వు దేవుడితో పనిచేస్తున్నప్పుడు, when you give unto the Lord, నువ్వు దేవునికి ఇచ్చినప్పుడు, when you sacrifice unto God, నువ్వు దేవునికి బలిగా ఇచ్చినప్పుడు, it's always done by faith and not fear. అది ఎల్లప్పుడు పిరికితనము కాదు భయముతో నువ్వు దేవునికి ఇవ్వవలసి ఉంటుంది. Amen, somebody. Amen. All right. So now regarding this Job, ee Yobu vishayamlo chuste, look what the Lord says. దేవుడు ఏమంటాడు, the word says in chapter 3, మూడవ అధ్యాయము verse 25. 25వ వచనం, for the thing which I greatly feared is come upon me, and that which I was afraid of is come unto me. ఏది వచ్చునని నేను బహుగా భయపడుతునో అదియే నాకు సంభవించుచున్నది, నాకు భీతి పుట్టించినదే నా మీదకి వచ్చుచున్నది. What I feared came upon me. నేను దేనికి భయపడుతునో అదే నాకు సంభవించుచున్నది. What I was afraid has come unto me. దేనిని బట్టి నేను భీతి పొందుతునో అదే నా మీదకి వచ్చుచున్నది. So what is fear? భయం అంటే ఏంటి మరి? Fear is also an expression of what you believe in your heart. ఈ పిరికితనం అనేది మన హృదయంలో మనం నమ్మే దాన్ని వ్యక్తీకరించేది అయ్యున్నది. And it causes the negative you believe to manifest. నువ్వు నమ్మేటటువంటి ప్రతికూలమైనది జరిగేలా చేస్తుంది ఆ పిరికితనం. It is also a force. ఇది ఒక శక్తిగా కనబడుతుంది. That attracts what you believe. నువ్వు నమ్మే దానిని ఆకర్షించే శక్తిగా ఇది కూడా ఉంటుంది. So now, can you see the similarities between faith and fear? విశ్వాసానికి పిరికితనానికి ఆ పోలికలు చూస్తున్నావా? Both are spiritual. అవి రెండు ఆత్మ సంబంధమైనవి. Both are forces. ఆ రెండు కూడా work in the same manner. One in the positive side, which is of the God side, and the other is the negative side. If you understood what I said, shout amen. Amen. All right. So how did this fear come? Genesis chapter 3 verse 7. Genesis chapter 3 verse 7. ఆదికాండము 3వ అధ్యాయం 7వ వచనం. And the eyes of them both were opened, and they knew that they were naked, and they sewed fig leaves together and made themselves aprons. అప్పుడు and they heard the voice of the Lord God walking in the garden in the cool of the day, and Adam and his wife hid themselves from the presence of the Lord God amongst the trees of the garden. And the Lord God called unto Adam and said unto him, where art thou? And he said, I heard thy voice in the garden, and I was afraid because I was naked and I hid myself. ఏడో వచనం చూడండి. అప్పుడు వారి ఇద్దరి కన్నులు తెరవబడెను. వారు తాము దిగంబరులమని తెలుసుకొని అంచురపు ఆకులు కుట్టి తమకు కచ్చటములను చేసుకొనిరి. చల్లపూటను ఆదామును అతని భార్యయు తోటలో సంచరించుచున్న దేవుడైన యెహోవా స్వరమును విని, దేవుడైన యెహోవా ఎదుటికి రాకుండా తోట చెట్ల మధ్యను తాగుకొనగా దేవుడైన యెహోవా ఆదామును పిలిచి, నువ్వు ఎక్కడున్నావు అనెను. అందుకు అతడు, నేను తోటలో నీ స్వరమును వినినప్పుడు దిగంబరునిగా ఉంటిని కనుక భయపడి తాగుకొంటిని అనెను. Adam was created for fellowship with God. దేవునితో సహవాసం కొరకు ఆదాము సృష్టించబడ్డాడు. But God said to Adam, the day you eat of the fruit of that tree, ఆ చెట్టు యొక్క ఫలాన్ని తిన్న దినమున అని దేవుడు చెప్పాడు, you shall surely die. నీవు నిశ్చయముగా చచ్చదవని దేవుడు చెప్పాడు. So when he ate of that forbidden fruit, ఆ నిర్బంధించబడిన ఫలాన్ని తను తిన్నప్పుడు, the result was death entered in. దాని ఫలితంగా మరణము ప్రవేశించింది. And when death entered, ee maranamu praveshinchinappudu, what does death mean? Maranam ante ardham enti? Death is separation. Maranam ante edamaru. The moment he disobeyed God, avidhyata chupinchina ventane death entered,
మరణము ప్రవేశించింది. So he was separated from God. దేవుని నుంచి వేరైపోయాడు. The glory lifted. మహిమ ఎత్తబడింది. And that's when they recognized we're naked. అప్పుడు వారు దిగంబరులమని తెలుసుకున్నారు. And the next thing we know తర్వాత మనకు తెలుస్తుంది is when they heard the footsteps of God in the garden. దేవుని పాదాల చప్పుడు ఆ వనంలో వారు విన్నప్పుడు they ran and hid themselves. వారు పారిపోయి దాక్కున్నారు. All right, and when God said, where are you? మీరు ఎక్కడ ఉన్నారు అని దేవుడు పిలిచినప్పుడు he said, when I heard you I feared. నేను విన్నప్పుడు భయపడితిని అంటున్నాడు ఆదాము. I heard your voice in the garden and I was afraid. వనములో నీ స్వరం విన్నప్పుడు నేను భయపడి దాక్కుంటిని. This is the first time the word fear is being introduced into the word or in the Bible. బైబిల్ గ్రంథములో మొట్టమొదటిసారిగా భయము పిరికితనము అనే మాట ఇక్కడ కనబడుతుంది. So fear did not come from God. ఈ పిరికితనము దేవుని వలన రాలేదు. This negative aspect of the spirit of fear ee pirikitanamu ane pratikulamainatvanti aatma came as a result of Adam's high treason. Adamu chesina dosham valana kaliginadi. And when Adam sinned, death came. Adam paapam chesinappudu maranamu vachindi. Death produced fear. Maranamu ee pirikitanamunu srushtinchindi. Because now he was afraid. Ippudu thanu bhayapadadu ikkada chudandi. Through Adam's sin ఆదాము యొక్క పాపమును బట్టి the devil gained authority over death. మరణము పైన అపవాదికి అధికారం వచ్చింది. And man became subject to fear. మానవుడు ఆ పిరికితనము గల ఆత్మకు లోబడవలసి వచ్చింది. So this is how fear entered. ఈ విధంగా పిరికితనం ప్రవేశించింది. Now let's understand faith and fear now. అవిశ్వాసమును భయాన్ని ఒకసారి మనం అర్థం చేసుకుందాం. Because to understand fear sometimes you have to understand the opposite of it. మనము దానికి వ్యతిరేకమైన అర్థం చేసుకున్నప్పుడు అసలు విషయాన్ని తెలుసుకోగలుగుతాం పూర్తిగా. Sometimes you know regarding any subject when you want to understand something if you understand the opposite of it you get a better understanding of what you're really studying. ఆ ఏదైన అంశంలో మనం దాన్ని పూర్తిగా గ్రహించాలనుకుంటే దానికి వ్యతిరేకమైన దాన్ని అర్థం చేసుకున్నప్పుడు ఇది అర్థమవుతుంది మనకి. Okay, so what is faith and what is fear? ఇక్కడ విశ్వాసం అంటే ఏంటి పిరికితనం అంటే ఏంటి? Faith is based on the word of God. విశ్వాసము దేవుని వాక్యమును ఆధారం చేసుకొని ఉంటుంది. Faith is birthed out of the word of God. విశ్వాసం వాక్యములో నుండి జనిస్తుంది. Fear భయము on the contrary is based on that which contradicts the word of God. దేవుని వాక్యమును విత్రేకించేదే ఈ పిరికితనముగా కనబడుతుంది. So both of them originate from words. ఈ రెండు కూడా మాటలలో నుండి జనించేవిగా ఉన్నాయి. Faith is birth as you hear the word of God. మనము వాక్యమును వింటే విశ్వాసం జనిస్తుంది. Fear is birth as you listen to words that contradict the word of God. దేవుని వాక్యానికి విరుద్ధమైన మాటలు వినడం ద్వారా ఈ పిరికితనము కూడా జనించడం జరుగుతుంది. Faith cometh by hearing the word. వాక్యమును వినుట వలన విశ్వాసము కలుగును. Fear comes by hearing reports contradicting the word of God. దేవుని వాక్యమును వ్యతిరేకించే సమాచారాన్ని వినడం ద్వారా పిరికితనము కలుగుతుంది. Now let's understand how this works. ఇది ఎలా పనిచేస్తాయో చూద్దాం. When you hear words, మనము మాటలను విన్నప్పుడు words paint pictures. మాటలు చిత్రాలను చిత్రీకరిస్తాయి. While I'm talking to you in English, ఇప్పుడు ఇంగ్లీష్ లో మాట్లాడుతూ ఉండగా you're hearing me speak words. మీరు మాటలను మీరు వింటూ ఉంటారు. But as you hear words, మీరు మాటలు వింటూ ఉండగా your mind is not seeing the spelling of the word. నీ మనసు ఈ మాటకున్న స్పెల్లింగ్ ని చూడడం లేదు. It's actually seeing pictures of what I'm trying to say. నేను చెప్తున్న మాటల చిత్రాలను చూస్తున్నారు మీరు. Is that clear? నిజమేనా? So we always communicate with words that paint pictures. కాబట్టి చిత్రాలుగా రూపొందించబడే మాటల్నే మనము సంభాషిస్తూ ఉంటాం. For example, you're trying to explain something. ఉదాహరణకి దాన్ని వివరిస్తూ ఉన్నారు. But your friend has never seen. నీ స్నేహితుడు ఎప్పుడు చూడలేదు దాన్ని. What do? You try to compare it with something that he has an understanding of. దాన్ని అర్థం చేసుకోవడానికి దానిని వేరే వస్తువుతో పోల్చి చెప్తాడు. He may know the spelling of it but he does not understand it. ఆయన అర్థం చేసుకోవడానికి దాని స్పెల్లింగ్ చెప్పరు. So to understand something we have to picturize it in the mind. అర్థం చేసుకోవడానికి మనసులో దాని చిత్రం రూపంలో చూస్తూ ఉండాలి. So a good communicator is somebody that can paint pictures with their words. మంచి సంభాషకుడు అనేవాడు తన మాటలతో ఆ చిత్రాన్ని చిత్రీకరించి చెప్పుస్తాడు. So the people that are hearing him can leave with that picture and the understanding of what he tried to communicate. వింటున్న వారు అందరూ కూడా తాను చెప్తున్న విషయాన్ని గ్రహించి ఆ చిత్రాన్ని చూడగలగడం జరుగుతుంది అప్పుడు. Amen. Amen. Words, as I said, when you hear, paint pictures and images. మాటలు మనం మాట్లాడుతుండగా వింటుండగా ఒక చిత్రాన్ని చిత్రీకరిస్తూ ఉంటాం. Words are seeds.
మాటలు అనేవి విత్తనాలు లాంటివి. Which when planted in the soil of your heart, నీ హృదయము అనే నేలలో విత్తబడే విత్తనాలు. Produce images. దాని ద్వారా చిత్రాలు కలుగుతూ ఉంటాయి. Every time you hear a report, మీరు ఒక సమాచారం విన్న ప్రతిసారి, that report translates into an image on the canvas of your mind. నీ మనసు అనే తెరపైన ఆ మాట నీకు చిత్రంగా రూపొందించబడుతుంది. See, when you hear about something, దేని గురించైనా మీరు విన్నప్పుడు, immediately your mind translates it into a picture. వెంటనే నీ మనసు దానిని ఒక చిత్రం రూపంలోకి మలిచేస్తుంది. But the picture is influenced by the belief system you've been raised in. నువ్వు ఏ నమ్మకముల విశ్వాసంతో పెరిగావో దానిని బట్టి ఆ చిత్రము ప్రభావితమవుతుంది. Amen. Amen. Hallelujah. Hallelujah. So your belief system, I'm not going to talk about the belief system today, but I want you to understand your belief system plays a vital role in painting the image on the screen of your mind. మన మనసు అనే తెరపైన ఈ మాటలు అనే చిత్రాన్ని సరిగా రూపొందించబడడానికి మన విశ్వాసం ఎలా పనిచేస్తుందో మీకు చూపిస్తాను. So that's why you got to be very careful what you hear. అందుకే మనం వింటున్న వాటిలో చాలా జాగ్రత్తగా ఉండాలి. And what you see with your eyes. కళ్ళతో చూసే వాటిలో కూడా జాగ్రత్తగా ఉండాలి. Communication comes through the ear gate and the eye gate and sometimes even the feeling gate. కొన్ని సార్లు ఈ స్పర్శ అనేది చాలా సార్లు మన చెవి ద్వారా కంటి ద్వారా జరుగుతుంది. కొన్ని సార్లు స్పర్శ ద్వారా కూడా జరుగుతుంది. The Lord Jesus said, యేసుక్రీస్తు అన్నాడు, take heed what you hear. మీరు వింటున్న వాటిని కనిపెట్టి ఉండండి అన్నాడు. Because there are things that you hear that are not constructive and conducive to help you grow in your faith. నీ విశ్వాసములను ఎదగడానికి బలపరచడానికి సహాయం చేసే మాటలుగా కొన్ని ఉండకపోవచ్చు కాబట్టి. Not everything that is out there in the world is good to help you grow in your faith. లోకములో ఉన్న ప్రతిది కూడా మీరు విశ్వాసములో ఎదగడానికి మీకు సహకరించేవిగా ఉండకపోవచ్చు. There are things that are being shown, things that are being said, that when you hear them it actually births fear in you. కొన్ని విషయాలు మనం చూసినప్పుడు, కొన్ని విషయాలు మనం విన్నప్పుడు వాస్తవానికి మనలో ఈ పిరికితనం అనేది మొలవడం జరుగుతుంది. See, that's why as a child of God, అందుకోసమే దేవుని బిడ్డగా, you should never ask the question, is it a sin to go there, is it a sin to read this, is it sin to hear that. అందుకోసమే దేవుని బిడ్డగా, ఇక్కడ వెళ్ళడం పాపమా, ఇది చేయడం పాపమా, అది చూడడం పాపమా అని అడగకూడదు. You are a child of God. ఇప్పుడు నువ్వు దేవుని బిడ్డవి. As you're maturing, no parinati pandutunna, you know what is good for you and you need to know how to differentiate that and select and take only that will help you grow. ఇప్పుడు ఏది నీకు మేలుకరంగా ఉంటుందో నువ్వు దాన్ని గుర్తించగలుగుతావు. ఆ మేలుకరమైన దాన్ని నువ్వు గుర్తించి స్వీకరించడం మంచి విషయం అవుతుంది నీకు. You have to be selective in hearing, seeing, watching and hearing. మీరు చూసే దాంట్లో వినే దాంట్లో ఎన్నుకునే దాంట్లో చాలా జాగ్రత్తగా ఉండి ఎన్నుకోవాలి. Because what you input ఏదైతే నువ్వు స్వీకరిస్తావో into your mind and into your heart, నీ మనసులోనికి నీ హృదయంలోనికి, plays a vital role in determining your destiny. నీ గమ్యమును తీర్మానించడంలో అది చాలా ప్రాముఖ్యతను వహిస్తుంది. Amen. Amen. So it's be careful what you allow to come inside you. నీ లోనికి దేనికి నువ్వు అనుమతిస్తున్నావో ఆ విషయంలో జాగ్రత్తగా ఉండాలి. You know, you're not a trash can for your friend to come and fill your ears with all dirt. Ni friend vachi chettanta nimpadaniki nu oka chetta buttivi kaadu. Amen. Amen. That's why I cut down that time on that phone and that FaceTime. Aa FaceTime lo or what is that, Facebook I should say. Aa Facebook lo samayam tagginchandi. Don't waste your time on that. Mi samayam urda cheyagandi akada. Church, listen to me. I'm concerned about many of you. Meelo chaala mandi gurinchi aalochistunnanu. You have no time to pray, you have no time to read the Bible, but you got all the time in the world to Facebook somebody or Twitter or do some nonsense. Aa meeku Bible chodadaniki prarthana cheyadaniki samayam undadu kaani Facebook lo samayam gadapadaniki. Not everything that's out there is good for you. Lokamlo unda bayate pratidi meelukaranga undaledu. How did people survive when they didn't have all that? That makes you think that you can't survive with that now. ఐ ఇప్పుడు దాని లేకుండా నేను బ్రతకలేను అని ఎలా అనుకోగలుగుతున్నారు మీరు? You need to know what is a priority in life. జీవితంలో ఏది ప్రాముఖ్యతగా ఉందో మీరు గుర్తించాలి. Amen. Amen. Successful people are principled people. విజయం సాధించిన వారు సూత్రములు కలిగిన వారు. Successful people are disciplined people. విజయాలు సాధించిన వారు క్రమశిక్షణ కలిగిన వారు. Successful people are people who know how to manage their time and not waste. విజయం సాధించిన వారు సమయాన్ని ఎలా చక్కబర్చుకోవాలో తెలుసు వారికి. It's not just praying and reading your Bible and saying, okay, that's done, now God has to bless.
bless me. ఆ బైబిల్ చదివి ప్రార్థన చేస్తే అయిపోయింది దేవుడు ఆశీర్వదించాలి అంటే కాదు. There is a character that has to be built that can support success. నీకు విజయమును ఇవ్వడానికి కోసం ఒక రకమైన గుణశీలత నీలో రూపొందించబడాలి. So you can understand, words are very powerful. కాబట్టి మాటలు చాలా శక్తివంతమైనవని గుర్తించాలి. And these words can come to build your faith. ఈ మాటల్ని విశ్వాసాన్ని కట్టవచ్చును. And these words can come to deplete your faith and inject fear in you. లేదా విశ్వాసాన్ని నిర్వీర్యం చేసి నీలో పిరికితనాన్ని కలిగించవచ్చు మాటలు. The advertising companies. Advertising companies ని చూడండి. Know this truth so well. చాలా బాగా తెలిసినటువంటి సత్యం ఇది. That they use it so powerfully to influence us in our decisions. మన తీర్మానాలను ప్రభావితం చేయడం కోసం చాలా శక్తివంతంగా వాడతారు వాటిని. And they use well-known movie stars or sportsmen. బాగా ఆ పేరు ఉన్నటువంటి స్పోర్ట్స్ పర్సన్ వాడతారు. Why do you think they use that? ఎందుకు వాడని వాడతారు? Because they are sending a sublime message to you. ఆ sublime message సందేశాన్ని మనకు పంపిస్తున్నారు వారు. To make you think and believe that you can be like them by just buying their product and you believe that aa product ganaka meer konte meer vaari vale maartaru ani mimmalni nammistunnaru vaaru. You understand what I'm saying? It's a lie. You can't become like them just because you use the same cell phone. Adi appatam vaarlanti cell phone vaarte vaarlaga maaripo manavu. Amen. Come on. And sometimes it makes no sense because what is advertised has got nothing to do with the person next to it. అక్కడ అడ్వర్టైజ్ చేస్తున్న విషయానికి దాని పక్కన నిలబడ్డటువంటి వ్యక్తికి సంబంధమే ఉండదు. పీపుల్ గెట్ ఎంటైస్డ్ అండ్ ఫాల్ ఇంటూ ఇట్. అయినను కొన్నిసార్లు దానికి ఆకర్షించబడుతున్నారు. దిస్ టూల్ ఆఫ్ కమ్యూనికేషన్ త్రూ పిక్చర్స్ ఇస్ వెరీ పవర్ఫుల్. ఈ చిత్రాల రూపంలో ఒక సంభాషణ ఇవ్వడం. Sister Madhavi comes from a non-Christian family and she's been coming to our church for several years now. God has been doing some amazing things in her life. Very recently it so happened that God healed her of a gastric ailment. She was suffering with gastritis for the last 1 year, so much so that she had burning sensation continuously in her stomach, and every time she consumed food it was like a torment for her because she could not tolerate that pain and that burning sensation. She was in one of our services and one day Pastor Raj had specifically released a word for her condition. She stepped into the frame and received that word. Prior to that, God had touched her and healed her of several lung ailments and also of a condition, of a critical condition of tuberculosis. So she knew that Jesus is the one who is the only one who can touch her and heal her. After the word was released that day afternoon, she went back home rejoicing and giving thanks unto the Lord. And this evening her testimony is church that although she suffered for one long year in spite of taking medication, after the word was released instantly in the service itself, she has been healed. And ever since she has never had that problem again. One word from the mouth of the prophet touched her and healed her completely. హలో, ఎక్కడున్న సహోదరు పేరు మాధవి అండి. మరి క్రైస్తవేతర కుటుంబం నుంచి ఇప్పటికే మన సంఘానికి చాలా కాలంగా వస్తున్నారు. మరి ఒక సంవత్సరం క్రితం నుంచి తనకు గ్యాస్ట్రిక్ సమస్యతో బాధపడుతున్నారండి. ఏ ఆహారం తిన్నా కూడా కడుపులో విపరీతమైన మంట వచ్చేది. మరి అలాంటి సమయంలో ఒక రోజున ఆదివారం ఉదయం మరి పాస్టర్ రాజ్ గారు ఒక మాట విడుదల చేశారు. ఎవరైతే మరి గ్యాస్ట్రిక్ సమస్య కలిగి ఉన్నారో దేవుడు వారిని స్వస్థపరుస్తున్నారని మాట విడుదల చేసినప్పుడు విశ్వాసంతో లేచి నిలబడి ఆ మాటను పొందుకుందండి. దానికి ముందే మరి ఒక ఊపిరితిత్తుల్లో సమస్య, మిగతా సమస్యల నుంచి కూడా దేవుడు విడుదల చేస్తున్నాడు. విశ్వాసంతో లేచి నిలబడి ఆ మాటను పొందుకొని ఇంటికి వెళ్ళేసరికి మరి సంవత్సరముగా ఆమెను పీడిస్తున్న ఆ గ్యాస్ట్రిక్ సమస్య మరి ఆ మధ్యాహ్నం కల్లా వెంటనే ఆ మాట విడుదల చేయగానే అది పొందుకోగానే వెంటనే విడిచి వెళ్ళిపోయిందండి. ఇప్పుడు ఏ సమస్య లేదు, ఏ మందులు తీసుకోవట్లేదు, ఆమె సంపూర్ణంగా స్వస్థత పడి ఉన్నది. చప్పట్లు కొట్టి యేసుకి మహిమ చెల్లిద్దాం. God is not allowing, you are permitting. నువ్వు దేవుడు అనుమతించలేదు, నీవు అనుమతించావు. You have opened the door for words and pictures to come into you that have depleted you of faith and have injected fear. It is not God, it is you. దేవుడు కాదు కానీ నీవు మాత్రమే. నీలోనికి వ్యతిరేకమైన మాటలు రావటానికి, నీలో విశ్వాసాన్ని తొలగించి పిరికితనం కలిగించడానికి నీవు అనుమతిస్తున్నావు. Many in the church jump to the conclusion that God did it. చాలా మంది సంఘంలో దేవుడు చేశాడు. Why did God not sustain my healing? దేవుడు ఎందుకు నా స్వస్థతను? Why is God not doing it? దేవుడు ఎందుకు? Why don't I have answers to my prayers? ఎందుకు దేవుడు ప్రార్థనకు సమాధానం ఇవ్వలేదు? Because you're not making the right choice as to what you will hear, what you will see. నువ్వు ఏది వినాలో, ఏది చూడాలో ఆ విషయంలో తీర్మానం. హల్లెలూయా, దేవునికి స్తోత్రం. మరి మీరందరూ కూడా మా యొక్క ప్రోగ్రామ్ ద్వారా ఆశీర్వదించబడుతున్నారు నమ్ముతున్నాము. మరి ప్రత్యేకంగా ఈ దినమున మీరు వినటువంటి వాక్యాన్ని బట్టి మీరు ఆత్మీయంగా బలపడ్డారని, ఆశీర్వదించబడ్డారని నమ్ముతూ దేవునికి మీతో పాటు మేము స్తుతులు చెల్లిస్తున్నాం. దేవునికి మహిమ కలుగును గాక.
ఇదే కాకుండా మేము అనేక మంది సాక్ష్యాలు పంపుతూ మాకు తెలియపరుస్తున్న విషయాలు ఏంటంటే అనేక జనం అనేకులు కణతుల నుంచి విడుదల పొందడము, స్వస్థత నొందడము, చర్మ వ్యాధుల నుంచి స్వస్థత నొందుతున్నారు, దీర్ఘకాలపు నొప్పుల నుంచి, మరి అది ఆర్థరైటిస్ అవ్వచ్చు లేకపోతే థైరాయిడ్ అవ్వచ్చు, ఇటువంటి వాటి నుంచి కూడా వారు స్వస్థత పొందారని మాకు సాక్ష్యాలు పంపుతున్నారు. వారందరిని బట్టి దేవునికి స్తుతి చెల్లిస్తున్నాం. దేవుడు చేస్తున్న మహత్కార్యాలను బట్టి మరి దేవునికి ఘనత మహిమ కలుగునుగాక. మరి ఈ దినమున ఈ ప్రోగ్రాం ముగించకముందు మీలో ఇంకా అనేక మంది అస్వస్థతగా ఉన్నారని మాకు తెలుసు. మరి మీ కొరకు ప్రత్యేకించి ప్రార్థన చేయాలని నేను ఆశిస్తున్నాను. కాబట్టి ఈ క్షణం మీతో పాటు ఏకీభవించాలని ఆశిస్తున్నాను. కాబట్టి మీరు ఎక్కడ మీకు నొప్పి ఉన్నా, ఎక్కడ అనారోగ్యం ఉన్నా అక్కడ ఒక చేయి పెట్టుకోండి, ఇంకో చేయి ఆ టీవీ మీద ఉంచండి. మనం కలిసి ప్రార్థన చేద్దాము. ఇద్దరు ఏకీభవించి అడిగి ప్రార్థన చేసినప్పుడు దేవుడు ఖచ్చితంగా అనుగ్రహిస్తానని వాగ్దానం ఇచ్చాడు కదండి. మరి ఆ వాగ్దానాన్ని బట్టి మరి ఆయన పొందిన గాయముల చేత మనం స్వస్థత నొంది తిమి అన్నారు. దేవునికి స్తోత్రం, హల్లెలూయా. నొందబోవచ్చటం లేదు, మనం నొంది తిమి. కాబట్టి నమ్మండి, విశ్వసించండి. ఈ ప్రార్థన చేసినప్పుడు దేవుని యొక్క శక్తి, దేవుని యొక్క ఆత్మ మీ మీద వచ్చి మిమ్మల్ని తాకి మిమ్మల్ని స్వస్థపరుస్తారని నేను నమ్ముతున్నాను. కాబట్టి దయచేసి ఏకీభవించండి. ఇప్పుడు ప్రార్థన చేద్దాం. పరిశుద్ధ దేవ, మీకు స్తుతి చెల్లిస్తున్నాం, మీకు మహిమ కలుగును గాక. ఈ సమయంలో ప్రతి బిడ్డ ఎవరైతే నాతో ఏకీభవిస్తున్నారో, ఎవరైతే అనారోగ్యంతో అస్వస్థతతో బాధపడుతున్నారో, ఎవరైతే సాతాన్ యొక్క బంధకములో ఉండి వాటి నుంచి విడుదల పొందలేని మరి బంధించబడిన స్థితిలో ఉన్నారో వారందరి నిమిత్తం ప్రార్థన చేస్తాను. ఈ సమయంలో ప్రభా యేసు నామములో ప్రతి విధమైన అనారోగ్యాన్ని, నొప్పులను, చర్మ వ్యాధులను, మరి ఆర్థరైటిస్ ని, థైరాయిడ్ ని, రకరకాలైన బాధల నుంచి విడుదల కలుగును గాక అని యేసు నామములో ఆజ్ఞాపిస్తున్నాం ప్రభా. ఎందుకంటే మీరు ఇచ్చిన వాగ్దానాన్ని బట్టి, మీ వాక్యాన్ని ఆధారపడి ప్రభా మీకు స్తుతి చెల్లిస్తున్నాం. మీ వాక్యముని బట్టి, మీరు పొందిన గాయముల బట్టి ప్రభా, మీ బిడ్డలు ఈ క్షణమే స్వస్థత నొంది తీరి ప్రభా. కాబట్టి మీకు స్తుతి చెల్లిస్తున్నాం, మీకే మహిమ కలుగును గాక. మీకు స్తోత్రం, హల్లెలూయా. ఏకీభవించిన వారందరూ కూడా నాతో పాటు ఆమేన్ చెప్పండి. హల్లెలూయా. నేనైతే నమ్ముతున్నాను మీరందరూ కూడా స్వస్థత నొందారని. మీరు పొందినప్పుడు, అది అనుభవించినప్పుడు మరి ఏమాత్రం ఆలస్యం చేయకుండా మా నంబర్లు మీకు కనపడుతూ ఉంటే మా ఫోన్ నంబర్లు, వాటికి ఫోన్ చేయండి, మాకు తెలియపరచండి. మీతో పాటు మేము కలిసి దేవుణ్ణి స్తుతించడానికి మాకు మంచి అవకాశాన్ని కలిగించండి. మీకు దేవునికి స్తోత్రము, మహిమ కలుగును గాక. మళ్ళీ మనం తిరిగి మీతో ప్రార్థన చేయడానికి మరొకసారి దేవుడు తరుణం ఇచ్చినప్పుడు ఖచ్చితంగా చేద్దాం. దేవునికి మహిమ కలుగును గాక. ఆమేన్. I don't know if you're a believer or not. If you're a believer, you have a name that is above every other name. Whatever the devil stole from Adam through deception, Jesus got it back with a battle. Say, God, take me, please take me, I can't handle this. That's the cry of a defeated person. I can't handle this anymore, God, please take me away. I'm a waste, Lord. I'm a burden to this man. I'm a burden to my family. I'm a burden. Hey, get up, wake up. If you're still alive, that means God thinks you're valuable and God needs you here. You better wake up and find out why you're still alive and do something for God's glory rather than sit in a corner and cry and say, take me, Lord. Don't be a friend of the devil. Be a child of God who lives in victory. Somebody shout amen.